कार बियांग लोंग आरलो अनिंका रंगा सोन थक थक सी पीनिंग ले थोता रोंग के रासे कार किपोन कार्डम पीनी प्रांता में बिरटा लंग पेनेली सामी प्रमिला तिमुंपी नॉन बिरटांग तमे अर्जुपनिक था आर कोई नी भाई ट्रक आनी बोगाजन कॉन्स्टिट्यूएंसी के पारलो डेट पी अतोवार नेशनल हाईवे 39 आराय अमराजन अलोंग क्रे ट्रक सी बोगाजन लेजिस्लेटिव कॉन्स्टिट्यूएंसी एमएलए आके हाय डॉक्टर नुमल नोमिन अहिंपेन इंपुपन लबांगसु आतंका कार्टोका हेमाते एटीएम अहेम के आके हाय कृष्णा शर्मा सी चिपाहिम पुपन लासो आईटीएम के वक्रांगी केंद्र आईटीएम पुसी पचिनिपन वक्रांगी केंद्र के ईसी इंडिया आदेत अपर मिनिस्टर नरेंद्र मोदी अहिन पेंसी केपाकलांगा प्रोजेक्ट लापेन आके हाय कृष्णा शर्मा इनुट ओवे किमिया बांखु लबांगसु आ प्रोजेक्ट एंदुनसी मुद्रा लोन अकेरा पेंसी लबांगसु वक्रांगी केंद्र आईटीएम के एपन पुसी नापचिनिदुन लबांगसु एटीएम असाहेम कांपुपनालोंग आलुया मानपेन देवपानी कॉन्स्टिट्यूएंसी आईएमसी आके हाय मोकुट महंता बारोदा बैंक मैनेजर आके हाय नर्जरी राज साइक्लेम्बांग आके हाय देबू शर्मा आके हाय मुन्ना भगत अकाउंटेंट बीओबी तेजपुर वक्रांगी केंद्र सेल्स मैनेजर आके हाय नवदीप बाटराय लो थान बांग आके हाय बिनुद चाहान रोंगा सार्थे आके हाय कांगाराम शर्मा फेरांगके आके हाय आनंद तेरां लपेन आरिसांगो आतुम लपेन रोंग आरिसुइजांग आतुम ता चितोंग दुनसी माया डिपिदुन लबांगसु आवाक्रांगी केंद्र एटीएम असाहे मालो तांकाले कार्टोक चोरादिम कली बोनता ऑनलाइन तांका कचिलो ऑनलाइन हिठी बोरवा असोन असोन टिकेट कांगथान असाय प्रेग्जाम इंश्योरेंस असाय लोन कचिंग थांग सेर रूप रॉय जांगसाय पेन चेंगलॉक लेक हाईहुईता ईएमआई पेन लोंगजी लबांगसु असाहे मालो असोन असोन बिलसितामे किपीजी दो पुलोते लबांगसु असाहे मालो पेन पिलोंगजी वक्रांगी केंद्र आईटीएम असाहेम कांगपुपनालों डॉक्टर नोमिन रात आंगनो जसिमेट रिसोई जांगातुम कचिंग छुरामो अनाथु केंकाम जेजोर दुनांगजी लामाथी हाईहुता थान पचिनीपन लोन कचो एन पेन मेथांग कचिपा शिक्षक से आफान कली बोनता लोन के एन के किसुंग पेन कचिपा जोगजी लापेन कचिंग छुर दुनजी आफान इसी अकेरा पुता पचिनीपन আৰু এটা কথা হৈছে কি এইটো মাল্টিপাৰ্পাছত ইউজ কৰা হয় বাকৰাঙ্গী চেণ্টাৰ ইয়াৰ পৰা বহু ইনফৰ্মেশ্যন পাব আমাৰ আনএমপ্লয়েড ইউথসকলে ফিউচাৰত চাকৰি ক'ত ক'ত ওলাইছে তাৰ পৰাও প্লেচমেণ্টৰ কাৰণে খবৰবিলাক পাব আৰু এটা ইনফৰ্মেশ্যন চেণ্টাৰকে ধৰি আমাৰ এ টি এমৰ সুবিধা থকা এই বাকৰাঙ্গী চেণ্টাৰটোৱে আমাৰ আনএমপ্লয়েড ইউথসকলৰ কাৰণে এটা আশাৰ ৰেঙনি লৈ পেলাই আহিছে আগন্তুক দিনত মই ভাবোঁ এই বাকৰাঙ্গী চেণ্টাৰ অমৰাজন তেওঁ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হ'ব আৰু আমাৰ আনএমপ্লয়েড যিসকল খুব ই কমাৰ্চ চাৰ্ভিচেছ ৰিয়েল চাৰ্ভিচেছৰ লগতে বাকী গোটেইখিনি যিমান চাৰ্ভিচ আছে লিষ্টেড গোটেইখিনি চাৰ্ভিচেছ আপোনালোকে পাব আৰু আমাৰ এই কেন্দ্ৰটো 12 hours দিনটোত খোলা থাকিব লাগে চ' 9 to 9 আলং হিন পেন কচি টংরাত ফেরাং কে আতমা ফান্তা লোন হাই হুই পেন আনসুসি নিউজ চ্যানেল চেপাথে চেপাং জাং পঞ্চি আর ডি চেপাদু ক্লং মি পুতা পাচিনি পন কি জুৎসি ডক্টর মমিনা হিন পেন ও উই কি মি আতম কচিং থুরামো আনাথু কেংকাং কচি জর দুন ঠে গা পুথা জাসমেত আকে হাই কৃষ্ণা শর্মা ফান কচুরো লাপেন লামজাই পেন লাপেন কি তোগা লোপেন হিরজুমে পজির টেকাং লাপেন ও উই কি মি আতম আলং নি সোন মা থাদুনসি মর্নিং মিনি কে আনসুসি লাপুসন মাথা দুনসি ক্লেম দাম পন পো পুতা আলাং নিহে পেন নিংথে পন গিজুৎসি লাবাং সমায় পুথা বারোদা বেং আমেনেজার কে হাই নার্জরি আহিন পেন্তা লামথে এথে থে নিবাচনি পন জংলাং সোপেন জেমসন দেরন কার্বি ডেলি নিউজ কার্বি আধরম মাতে হংহারি আধরম কেখ্রয় আরার আতুম পিনিং আসিংখান সিতামে আনিংকান মাংসন থাক থাকসি মেথাং মিথাং আরং মাতে আহাওয়ার কেপা মেসেঞ্জি আফান রং কেরাসে আর্কলি পনরিন্তি বাংসু আরং কেরকাকলি লাকি হাকো পেন আর্কলি বম বাং বমসি পিনিং লিথত সিতামে কার্বি আংলং আরলো ফ্লেক চেক আহাবার মাতে আরং আলং রং কের আর্কলি বন রিন্তিল রং কেরকাকলি নাং কগা থেকে লাবাংসু আসে কার্কলি লাকি মেথাং মেথাং রং ইসি মাতে হাওয়ার ইসি নিংকান এসে পন পেন আবুর আক্রেম মাতে কেশো কি উন এ পেন কে জয় কে জগমানজি আফানসি আর্কলি বন লাসন থাক থাকসি পাতুমি আর কয়নি ভাই ফো আর্নি হাওয়ার কে হাত কে পারল মন সিং রং চিহনা রং ডগমোকা বেগুলার আরং হারং চেপা তেরাং আরং দিফু লামদিং রড
টক টেরাঙা রং কাসর রংপি ডলমারা লাং নির্জা মানিয়া ইন্ডিয়া রং সাতগাঁও টেরাঙা রং পেন চেলং লক্রেক জেগা হামার মাতে আরঙা লংটা আর কইনি ভাই ভো আর্নি রং ইসি পেন রং রূপ কেপাকলার জিয়া ফানপুরা আনিকান মাংাস থাক থাক নিঙ্কা নেসেকপেন থান ঠেলি রংকের কার্লিপাদ পন লবাংসো আসে কার্কলি পঞ্জিয়াফান আদন্তিন পেন তাঙ্কা চিরুংসি আনিঙ্গানমাংতা আর কইনি ভাই ভুয়ারনি লোদে থানঠিলি আসে রংকের আর্কলি পদপন বেরলো পিনি কার্কলি পন আলং আহওয়ার্টিন আরংটিন কার্বিডেলি নিউজ আফেনাঙ্কে আফান গুরুসর আতম পেন নাঙ্কে থান ডুনকে ওমুট ভোকান আন্তা মেসেন পুসি নাংপাচিনি ডুন লাসো আসে কার্কলি লাকে নন কার্কলি পেনলে কাংটন ককজি কালি আরংকের সন নারকেবদু আজু আরংকের লো কিমি হান কিমি আরংকের আনালো আরংকের হাওয়ার রংকের পেন চেংলক প্রেকচম আরংকের ডু লাসি রংকের কে চেংসি আর্নিকে আর কইনি ভাই ফো আর্নি পেনসি কার্লি কে পাংচিং বলিয়ার নাম মা নমুলগড়ি নিতুম পঞ্চায়েত রংকের কাকলি কি জুত জি লাকে মো বারিখা আনসি জুত পেনজি পুসি গুরু সারাতম পেন নাংপাচিনি দুন নিউজ ডেস্ক রিপোর্ট কার্বিডেলি নিউজ পিনিয়া বিরডা বাংকেলা পনসি কাংতন বনিলো দমে থাকমে গুরুবাংথু।